正哇！誒，這是啱。喂，咪啊！呢是紫色呀，啊，紫色，好簡單對，嗯。對啊，我搞笑，我啲可了知。我是單調啊！邊個福建的家己啊，食少講無夠食。對。檳城人就對啦，檳城人。真正。食食袂了的。我當今落嚟特別本地食的嘛，當講食的。鹹，啥物意思？咖啡店水啊，來看我歷史。哇！哇！呢個做功課的。 OK，我 share，OK，我們 start 啦嚇。wait，我 switch 去我的 sound。我當今啊 feel 到，喲，該搞我咯，我當今跟另人講更搞起啊。我就係做我係 broadcast 嘅 software，我 improve 我 broadcast 嘅 software，我係 split screen 啊，當然。你成線啊，你成線啊。對啊對啊，upgrade 啊，攞 MCO 佢做搞去，MCO 做做，嗯，practice 嘅這事。OK，聽台。誒，我 live 啊，未啊？啊，live 到啲 YouTube already live 啊。當今是，當今是得啦，Skype。OK。係啊係啊，各位聽眾，各位再歡迎攏倒轉來收聽，檳城福建的節目。這個禮拜咧，我人欲講的話題是早幾若個禮拜前講講講講甲爽爽，講甲人去見了欲叫我request 閣欲做過些啊話題是咖啡店。誒話題，頂下就是應該是講過啊，久無可能無講過咖啡店。有，你講過啊，咖啡店的水。啊，所以當叫我聽著我 inspire 著。啊，OK，所以咖啡店，當然咱講咖啡店，這禮拜講的彼邊有 echo 啊，有聽著 echo 呢，就咖啡店，這個話題我欲再介紹我特別嘉賓，甚至我這禮拜我特別嘉賓呢是裝呢，就是有老椒毛毛菇。來，大家啉吉卡波。啊，吉卡波。吉卡波，誒，吉卡波毋是彼個罐的咩？毋是玻璃罐的咩？變做鐵罐的啊！誒，彼個70年代才有講講啊，才有罐。啊，那嗯，你人無 recycle 的罐。當然無啊。沙皮班打個兩個係個對。吉卡波啊，吉卡波美國彼邊賣無相名的，叫伊 Mountain Dew 哦。哈，Mountain 無相味的，無相味的。馬來西亞相啦，相啦，馬來西亞 Mountain Dew。 Mountain Dew 無相，誒無相咁吉卡波前擺是 cartoon 的 tie in 來哦。嚇對。 tie in with cartoon 的 Lil Abner 的 cartoon 的嚇。一個查埔獨幾囝睏佇彼個 bathtub 的嗎？對對，山拍狗個個了的，山拍狗的誒誒，騎騎頂騎頂。查埔是有食水的，Mountain Dew 是青色的水的，是啥？嗯，無啦，差不多相啦。伊個 taste a bit a bit 像，特別伊無像他們呢個無，伊無 totally 像。你人家了上深啦。我愛啉叫我啉說，好我你好我你啦，高加高啦，甲 Pepsi 本是相嘛？啊，無啊，哈，高加高啦 Pepsi 相啦，無相，我聽人講啊，這個無相啦，蝦米無相，我欲罷你咯，咁相啦，無相，無相。我無咧 sophisticated 啦。呢個阿陣。 OK，謝謝。咱若是看著我做，那開始就是叫是我 poster frame 咪。啊，我欲做我的 album thumbnail 的是攝影。所以我想我做呢，係了我係 copy 啊，啥物物件係到佇我手的，哈呐。我的 YouTube 的 thumbnail 是啊。嗯。OK，當今啊，啊，來大媽嘅無講了個特別嘅粉是毛毛菇嘅夾布，了個有大媽把你個聽到半鹹甜。 Hello。了，這是 I think 半鹹甜 idea 嚟，講個別點。咧，我是講比較說聽到錄較早嘅 podcast 講水嘅事，真正濟 actually 咧，我 start compiling 一個 list 出來的，一個 list，我哋想想想，actually 真正濟咱的咖啡店的水啊，你去看彼个紅毛人的 cafe 無咪有啥物無咩 option 的嚇。啊，那無咩 option，你如果咱干焦煮干焦煮的咖啡店的水啊，就是較濟啊，十幾个。對。然後彼個啊 fruit 這個 fruit 是叫咩？果子果子。果子哈，果子那個，然後有彼個 classic 好的，like 果子啦，啥物個咧個有。都寫有三個 category，我寫三個 category。個一個檸茶。檸茶嘛是泡的哦。檸茶無泡的，檸茶煮的啦。煮。煮幾個咧啦。是啦。煮啊泡啦，煮啊泡先。無啦，我今日我明白啦，我明白啦，是煮佮泡，滷滷滷係上上上這上 category 嘛。等陣會介紹兩個，個有我人老椒應該中啦，那麼把聽到聲應該中。 Hi hi，大家好。應該中，走去無上位啊，今日。無啦，我卡聽，我特別徛起來，所以我去我的 sitting room。哦，OK 啊 OK 啊，水啊，環境。啊，尾佢一拍火燒我卡整。你一卡特別行起來嚇，無會整啊。了個無效應嘅489咯，無效應嘅四百九，無人講啊400 490都係買 camera 啦，四百九，OK？係啊，啊，是是，等等我等我我 MCO 過了去老一老嘟買。老嘟買。咩呢？Lazada 12塊呢？咩咩十個？這個 quality 好無？好誒，4K HD。難啦，購買去買 Lazada 購買？有影無？你去老一，你去老一咪是 Lazada 買，別好你嘛貴，別好你嘛較貴。 Yeah，我看先，我看先。啊，了個有老椒，阿貓歡迎，阿貓 camera 咧，按怎阿貓 camera 無？你 camera 未開啊？我咪開，我識咗物件。我落卡，我看你卡咧，這是比較中的卡。哎呀，對上來整。你拔多老腿啦。來邊都看。你是哦。都無係愛。對啊，醫生卡。啊，哎呀，唔使算價了啊，一禮拜過了咯。啊，我來整。一個，啊，整。無，一禮拜過了，袂付了。我報到時我係算價咯，睇下整咯。你厝哈？你厝搬是佇佗落搬？佇厝搬。哦。我白去欲割腸呢，了我。割腸 ladder 啊，曉？你去 ladder？啊，ladder，我去樓梯咯，去 ladder 咯。嗯。喲。有聽。定就聽咯。你看整緊你看。食藥。有是 sprain 掉。無啦，我無食藥的啦，我感冒來。無啦，我徛伊起來時，伊無敢若疼啦，是我徛是伊的 pressure。我會我會會感覺伊疼，是伊的，伊整呢，伊發起來呢。嗯。是 sprain 掉啊。啊，sprain 掉。嗯。然後個有個住住啊，這是大粒頭啊。大粒頭。啊，大粒頭歡迎。歡迎。 OK，來來來，講個別點。袂使講。哦貓。哦貓，有袂使講咩？對咯。無啊。無啊。哦貓，哦貓佇食物件無開的 video。伊大媽開的。我欲看你食啥物物件無？我食講我你來。食講歡迎。了，OK，咱講個別點。嗯。Hello。講下面。 Before 咱講咧，你 Hello 食講。Before 咱講咧，咱的 drink 啊，咱的彼個是。咱想話你第一記的規咖啡店是佗一間？你細細漢去關係，還是當經常常去的？Viva Viva。得落嘢。 The Lima Mas。你在邊檳城唐人啥物游水的 club 無？啊，知。啊。伊個對面，伊個對面，伊個對面咯。頂到頂到彼邊無咖啡店的。啊。頂到。 2000 onward 才變嘅。頂到彼邊是山巴來。頂到彼邊是山巴。誒，你是講是伊阿妹的，還是唐人的？唐人的啊。有兩個。 Chinese 啊，唐人的是當用獨講的的口邊啊。誒，啊，Chinese swimming club 對啊，唐人的啊。唐人。啊，誒，唐人的是伊當用獨講的夾頭啦。對，但係獨講。啊，後邊有本地有誒，有。 Uncle 賣賣啊 ice ball 的。對，我知你欲講啥物了，是八卦羅蒂。知哇，介好食哦，介堅食哦，我攏細漢時，逐擺嘛較定，四點欲是帶人去彼邊去食。有肉糊，肉糊羅蒂啦，肉糊羅蒂啦，八卦羅蒂啦，係咪？哦喲，爽哦！在你身邊看對面啥子位？對，毋是對面伊個哦，隔壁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 。哦。對對面佮隔壁是差一點邊啊。 Sorry sorry。 Tapi actually 伊毋是 really 邊啊，伊毋是隔壁，because 有一條路 separating 伊佮。 Correct correct。對面。伊是 lorong 來。伊是小，無特別你講在面先來對面條，我是想講是到底彼個只人家只邊，你講就是邊仔咧，就是伊邊仔路的會過隔過去。伊是 Jalan Hashim 的路啦，這條彼一條路 Jalan Hashim 去班。啊，伊名我袂記啦，我唔知路的，我逐逐擺唔知路名的。有一個 Motel Sri Pantai 的對面啊。啊，Sri Pantai，啊，Sri Pantai，對，係嗰路去到後尾就是安呢。Sri Pantai 我捌過過。我人 Sri Pantai 個有咩？伊是 Hampton 呀咩？有啊，有的是啦。誒，聽到哇，做是 Four Points 啊，Four Point Sheraton 啊，Four Point Sheraton 啊是。啊，一邊 Four Points 啊。無啦，Four Point 我無啥物會記，我無啥物會記。太忘記啦。誒，Four Point Sheraton 是較較起了，較起等就冇。較起了，較起了，較起了，sorry sorry。誒，你 banana leaf 誒，你食金蕉葉的，佮另外金蕉葉對面的。啊。啊。哦。哎呀，彼邊食濟，彼邊食濟貴的咯。講我特別店，哎呀，閣來咯。伊個咯，OK OK，來講咖啡店。你講嚇，你講 OK，你想到是一間啊？啊，because 大我彼邊的屬於厝，啊，高中咧，你想到咖啡店，你想到一間咧？我是細漢較大漢是去77，77佇Solok Moulmein。哦，Solok 來。 Solok Moulmein 是 Pulau Tikus 咯。 Pulau Tikus 嚇。 Solok Moulmein 啊，你特別講有兩有兩間兩間的咖啡店。較我我想啊，嚇，較我 Burma Road 的是77，較我 Jalan Pasar 的是伊名是啥物了啊？米輝啊？彼邊本是好食，彼邊本是好食，特別我較啊我較慣是去是是77。啊，看你食啥物啦？你欲食啥物？水港呀，你講水港呀？我袂記名了。對面77的是水港。無，對面77个 on Burma Road 的角頭，佮 Solok Moulmein 的是有一個真正出名的，叫人家賣叫人家麵的。哦，無，我是啊，了伊馬來的對面，馬來的對面。啊，伊是的。對講過一個角，了77一個角，了對面是 Bangkok Lane 的咖喱麵啊。毋是，我毋是講，我毋是講，我知我知 Bangkok Lane 的是另外，我知 Bangkok Lane，特別我是講 Burma Road 角頭佮 Solok Moulmein 的有77，一邊是77，了閣一邊是一閣一個較細間的咖啡店。彼邊有人賣，早起時有一個可能一間吉令人賣吉令人麵，我的舅真正愛食彼邊的，是伊的馬來的對面。哦，我有有些是講一個啊，大馬來，哈，有個一個 mee goreng。這個出名出名 Bangkok Lane 的吉令人麵呢是下晡時個出檔。對。對對，你講我講的是早起時，應該是水港話噶，在水港內邊。啊，我袂記名，我無講看名。水港伊是對面77，at the same junction。我是按呢，我按呢毋知咖啡店名是，我想是應該我行路時，我的目睭逐逐擺看街路時，我驚立著人批爛啦，立著屎啊是啥物，所以我毋捌看起的，所以我無看起呢，我無看著伊的名，我無看著咖啡店名。我知咖啡店啥物間爾，我無看著名。水講啊，客觀伊出名的雲吞麵，大下邊的嘛，伊內面的位，特別伊當伊雲吞麵，我若是做，伊家己開家己在水港那邊啊。哈，actually 我若是看 Google Maps 啊，我本是會看著哦。啊，我看 Google Maps。伊本出名，伊福建麵，所以講本出名福建麵。福建麵。 Google Maps。水講隻時間好食。嗯，我介紹攏這邊啊，介紹攏福建麵食好料的，Danok Danok Danok 咖啡，哇，這個，哎呀，街啊，Times Square 對面的，彼个路叫咩啊？Jalan New Lane。是毋是？伊 New Lane 個隔壁誒，我特特當袂記得。是毋是？Siang Road，Siang Road 嘛，Pahang Road 咯，嗬。 No, Siang。 Pahang Road 隔壁，我袂去揣啊。哇，伊好料哦，伊福建麵 really good。我暑假福建麵就落去落當 market 早起的。哦，一落當 market 呀呀。伊的這 soup 真紅色的，特別無講誠熱，伊款看誠熱。哇！嗰時係是叫紅麵，福建麵我叫紅看看無相人無相人的底色。啊，嗯，有的人較喜歡對，水講，我講啲對，你搞，伊的名是水講。我看是去的啊，咪。啊，伊的名是水講，是我講的是水講哈，水講。伊只是物件在內面，你細細間入面伊物件，然後好食，伊冇 buffet，哈，有個極食。了 Solo Movement，Solo Movement 個一尾呢是新合案，新合案。新合咖啡新合哈，彼个是新合案，彼个是正正伊个淡的萬山的對面。嗯，我細漢食的咖啡店咧是 The Lima Mas Genting Cafe，是洋洋，我會記得是洋洋。 Genting Cafe 是佗落一間？Island Lake。是洋洋是是洋洋是蘇洋。 Island Glade。啊，Genting Cafe 伊出名這種飯的。然後哎呦，該濟人了嘛，好食啦無呀？排隊㗎，9日9日等。啊，伊當垃圾會開食。 People 垃圾是愛淡的。愛淡的伊後生咯，我哋大後生。哦，咱食較厚啊，拜六 family 本拜的。啊，你 Genting 的愛淡啊，佮 Genting 的這個 Island Glade 無相的無？Genting 愛淡是煮茶的，這是。Genting Island Glade 是咖啡店啊。嗯。啊，對對。嗯。然後，這個啊。你看毛毛菇食個起笑啊！毛毛菇你食咩？伊個去天啊食。落地。落地係咩？食咖喱爽的落地。落地高桑。落地高。落地高桑，食個蟹啊！你咪。大媽是最最講Times Square，Times Square 是你講 Jalan Irving 是無對面。啊，無無，伊是相對 Irving Road 的隔壁，Irving Road 的隔壁。 Irving Road 的隔壁，Jalan Perlis 啊，還是 New Lane 啊，New Lane，New Lane。是Irving Road 佮這 Jalan Perlis 的 middle 咯，伊是相對 road，相對 road。啊，我教頭。啊啊！哇，你話佢講伊食伊福建麵好了，媽媽咪呀！鋪羅了，鋪羅了。 Actually 我 suka 的當今嘛，the best one 啦，because 我捌對檳榔無食久呢嘛，我最 suka 的咧是啊，你知啥物啊？啊，蹛彼个 Jalan CY Choi，彼个新街對面的，新街啊，是啊，新街就嘛新街 Prangin 的，彼个北來對面的，細細間啦，可能賣福建麵的，伊名。哦，我無，我毋捌去邊。伊叫 Bridge Street 啊，福建麵。哈，Bridge Street，Bridge Street，哇，伊個。有啊咧，二條路、三條路好我是講咖啡店，還是福建麵？咖啡店。你都講鋪羅咧。係啦，就講啦，講啊食物件，巴咧巴咧食物件。 Jalan CY Choi 嘅舊名是 Bridge Street 是無？對，correct，無啊。你講咖啡店就是食了嘛？你你你個你個講毋對咩？哦，啉咖啡嘅咖啡嘅。主要。了我嗰一個，我嗰一個 favorite 呢是我較大漢的時就無幾年爾，這個無無白介紹我是聖誕橋，聖誕橋的咖啡店。哦。嗯。好好平，啥物款有的，真正好食啊！咖啡若食物件。你好好話你是糯糯的是上嘛？好好話糯糯的是上啊。無，咱講咖啡先，啊，欲講咖啡。 OK。無啊，我無，你欲講啉咖啡啊？啊，無我是講啉咖啡啊。啊，這這啉咱咖啡，咱是咖啡店先啊，是講。咖啡店內面有啥物水？啊。哦，啉水啊！啊，我欲介紹人啊，愛淡位哦，伊是賣到9點暗暝，伊6點幾出來賣了的，伊是放山戶口，伊也比隔離啦，特別較濟我叫我爸去包黃的咯，我共你講，家己炒的咖啡，伊咖啡我教好了就阮，伊是。哇！Please tell me, please tell me 我 suka 你看的物件啊。OK，你這水華，水華嘛是對面咯。啊，你嘛是愛原來可能關。啊，水華你嘛是一對面嘛。愛淡啦，愛淡啦。愛淡啊，愛淡啊。啊，對，愛淡。OK，伊是一個 L shape 的嘛，伊佇遐個 side 是彼个出名的叻沙咯，伊佇了伊是這 side 的，伊賣啊阿暝賣彼个。對面嘛，有一擔咖啡店的，伊咖啡店是彼个 lorong 愛去枋山內面的，伊較咧咖啡店啊，你問人人知的啦。伊伊的咖啡烏，共你講哇，爾好料，就阮有影無番拍。伊家己伊家己去 goreng 的啫，伊咖啡烏咧家己加的咯，家己炒家己加家己物件了的。哦。特別我是無蹛邊裡面啦，了我無買，我叫我爸去買予我的。你知咩名？你知揣啊我人？啊，我揣我個 text 你，我尋佢樣 number，嘅 number，我叫我爸去。You just imagine 叫我叫我爸包啊，我阿家啥 maybe 3千人都喜歡包五包的咯。一塊大包，本特真正芳，你你係多小的啊，真正芳的個咖啡。咖啡店的咖啡我愛伊真正厚的，真正厚。我問講。如果因為我慣時我慣時這邊去意大利啊，去法國啊，我慣時真正厚真正厚的咖啡。有啦，檳榔的咖啡較濟較濟厚的。我就覺係一間古早搬去了的講泰來，你你知蹛佇 Hatten Lane 沒有？Hatten Lane？ Hatten Lane 講欲我檳榔落了，有一間叫做講泰來，伊的較久較久羅文秀逐過去彼邊啉咖啡的，了當佢一搬了搬去 Lee Street 了。你是講伊是對面賣粿啊賣粿條湯的嗬？可能係彼個人的頂擺賣粿條湯的，我後去留意名哦。伊伊無伊伊粿條湯無佇彼邊賣，彼个粿條湯蹛彼个 lorong 的位賣，了轉去伊彼邊的咖啡店的，旁去彼邊的。彼個我買一間。嗯，伊咖啡店搬去啊，搬去 Lee Street 了。哦，Lee Street。伊伊的咖啡本家己炒誠芳的。有攏是食咩？按怎款的咖啡咧？叫按怎款的咖啡？咖啡冰。啊！我愛咖啡冰，我愛攏總係有料的，有料有料的。咖啡冰。我愛牛奶糕。做 kopi C 冰好啉麼？啊，參參冰。我都食參冰嘅。參冰，參冰是茶冰佮 kopi 啊。啊。啊，茶冰佮 kopi。Actually，參啊，參我頭先聽到時候，參啊，我想講，哎喲，個你無好食。了我的爸叫予我，我啉了，哦哇，真好食，所以當然我是感覺。哦。是新加坡伊是叫鴛鴦啊，毋是。啊，對。鴛鴦啊。啊，簡單啲啦，鴛鴦。鴛鴦，鴛鴦。鴛鴦，鴛鴦，按呢好聽。鴛鴦是鴛鴦是廣府話。啊，鴛鴦。鴛鴦特特擺是我想講米粉麵啊嘛，米無無米粉粿米粉粿條。啊，對咯，想咯，先 concept 參啊。嗯，參啊參啊。這是裡邊有一個咖啡店，這叫咩名？啥物李我袂記哦。伊咖啡有影高嘅好了，咖啡茶啊，好力本誠好食的。你換手了嘛？啊，用設備了啊，做了個無呢好料去哦。你咖啡店本加水啊，喏。伊伊古早啥物物件本好食，伊的雞飯啊，雞飯啦，咖喱麵啊，炒粿條、炒飯、雲吞麵，第一 famous 係人甲了邊境的啊。Pitt Street 那邊的，共了走去食咯。伊咖啡啊，你啉啊，你伊到你後尾會凍啊，可黏可黏的啊，真好料的。可黏。哦，講到咖啡冰啊，你知倒落好啉無？二條咯，佢哋 auntie 啊，伊做成 style。啊，伊個夠夠好料。哦，我捌聽過，我捌聽過。 Auntie，伊你去看，伊二條路 Northern Street。伊伊這是早起時有 roti bakar 啥物呢？特別我是去啉咖啡爾，哇！伊咖啡有影 live up to the hype。伊無過頭甜，伊甜就拄好爾，了伊咖啡真正夠，來，伊真正好啉，不要講。有貴無？伊个咖啡？ 2箍幾個。哦，OK 啊，普通。哇，可能是算咗貴咯。佢哋是算貴啦，但伊伊個有影，伊個 foam 的咋？伊個咖啡冰面頂個 foam 的。你就是個kopi tarik，kopi tarik。啊，伊 kopi tarik 啊，一個係啥？特別食久的喺度等，就等食久的我聽講。啊，就濟人，真正濟人煩惱，毋知暑假去買喎。伊人伊人啊，大做緊我毋知咁大係咩？伊人成個來 tea time 時走去買喎。啊，伊出名。伊真正濟啊，來loyal customer 啊，因為伊咖啡有影食夠。有的係夠啊，係過頭甜，但係伊的個拄拄好，伊無講過頭甜。哇，有影有影，啉咩一隻爽。但係我講 Horlicks 啊，裝時間好食 Horlicks。哇！老人家愛食人講。我細細漢就在跟食咧喎，我我是個食 Horlicks 冰，Horlicks 冰夠深，但冇 Horlicks 頂面。誒，你有食 Ovaltine 咧？Ovaltine 冇。 Ovaltine 伊較有彼個上加啊奶的味的，較個哩哦。哦，我未應該點看，未應該點看在啊，在這個 Ovaltine 佮麥樂有無像哦，還是成個 Pepsi 呢？Pepsi 佮就無像啦，Ovaltine 按呢清茶佮無麥樂，麥樂是較濟是做個較 malt 爾。Horlicks 是第無像的啦，Horlicks 是真正真正牛奶味的 Horlicks。咩？Ovaltine 啦，Ovaltine 佮 Milo。嗱，每粒 Ovaltine 佮 Milo。啊，Ovaltine 佮 Milo，Ovaltine 有有清茶有真正真真正無像。真我像 Pepsi 佮 Cola 咯。無 Pepsi 佮 Coke，Pepsi 佮 Coke 差不多像啊，好嘛？真正像。特別是 Sprite 佮 Seven Up 咧。 Sprite 像啦。佮 Seven Up。 Seven Up。Sprite Seven Up 像啦。像水來啦，像水來啦，好嘛？係啦，是汽水。 100 Plus 佮 Seven Up，唔係講是哦，100 Plus 有鹹的的味素，100 Plus 佮 Seven Up 無像，做一個無像。But Seven Up 佮 Sprite 呢，予我呢是上上水來啊！我無查了叫， Sprite Seven Up 下面咁樣唔是上。有啦。 Sprite Seven Up Lemonade 加了上。每都啊，lemonade 加了上，lemonade Sprite Seven Up 加了上。誒，嗰隻叫咩？係咪 twist？係咪 twist？哦，twist 啊，嗱我冇 Twister 哦，twist 是 actually，冇 twister 是 actually 果子嘅水嚟。嗯，唔是 twister 喎，叫做 twist。哦，twist 我 twist 我袂曉哦，twist 是啥物來？twist 是跳舞嘅物件嘛？伊是新的。耶，有一個攏袂記了，Orangina。哦，我屬狗，Orangina。 Orangina，Orangina，Orangina。我就係講 Orangina，誒佢一想一想像個 vagina。耶！我那個個了阿無人個了，咪是講緊嘅 Orangina。哦，靚嘅。 Actually 未歹啊，Orangina，特別 Orangina 我我我我特特擺我無叫，因為較貴呢。伊是外國嘅水，嚇外國嘅水是較貴嘅。我我我特特擺趁大陸叫啊，啲 Dairy France 趁叫嘅。嚇，Dairy France 是法國嘅水咩？法國嘅水是較貴嘅。上加這個係咩啊？嗯，意大利嘅水，哦 shit，what's the name？唔是唔是，是意大利嘅，意大利嘅，啊，San Pellegrino，啊。你疼著這啊！你你去看伊 sugar content，你你咪是無法我無插你看伊我無插，我無我無大白啲，我無插。啲個好，我無插。誒，特別 Orangina 用用呢，你有 sparkling water，你參加 orange juice 就是 Orangina 啦。你你咩嚟？國家好。 Actually 啊，actually 啊，騎劍啊，上啊。咩？你我你會記細漢就是你人會記 green spot 無？green spot。嚇？啊，無我呢，我我我我九日有去。Green spot 啊！你我我幾歲呢？Green spot 啊，Green spot 嚇，Green spot 是是是咁樣嘅轉啊。算咁啊？Green spot 是吉布呢？冇冇，唔是吉布。Green spot 是 orange，成個 orange 啊。Green spot 成個 orange 啊，是是 orange 嘅。是咁樣嘅水。誒，我問你，咖啡店啊，你捌聽過啲奇怪嘅水？What's the most unusual 嘅水？你捌？小拍虎。嗯，小拍虎。啊，你是小拍虎？嗯，我唔知咧。冇，好冇？你是吉拉順背，吉拉順背話，吉拉順背加 Umbra。Umbra Umbra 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 順背。我是個 Umbra 順背，特別你欲解釋予紅毛人呢，真正艱苦。 Umbra 嘛？Umbra 叫咩？Umbra 是 mango fruit 嚟，fruit 嚟。唔是 mango 啦，mango 是什麼呀？Umbra 是 fruit 嚟。我 Umbra 嘛是 fruit 嚟，特別你你你你你家己想的紅毛名呢，真正艱苦想的。你你 Google 你是你家知啦。 Umbra。 Umbra。無，唔是。佢另外 fruit 咧 Umbra。 Umbra。Umbra。 It's from India。 Umbra。等陣，我找我。我捌 Google 了，我知紅毛名，特別我袂記。我嘛是袂記。Spondias dulcis。小拍虎是叫認水。哦，嚇對，because 伊伊個咧小拍人小拍虎嘅小拍虎嘅罐內底了，伊嚇咧叫小拍虎。拍虎。小拍虎 fighting fish 啦。無特別 Umbrella。你媽咪小拍虎會水啊！我話 Umbrella。Umbrella。唔是小拍虎嘅罐啊！你煮認認罐咧，放佇內面位。哦，呢呢哦。啊，叫小拍虎，那個是咧叫 Michael Jackson。啊，我知涼粉㗎。啊，Michael Jackson 是烏佮白摻的物件，Michael Jackson 是烏佮白摻的物件，是無？對。豆水佮涼涼粉。嚇，乜嘢桂林糕？涼粉了係 soybean 啊，係豆水啊，啊豆係豆水，嗯。啊，這邊叫 brown cow 咯，這邊叫 brown cow。 brown cow 有咩？伊有啉嘅咩？這涼粉啊豆水。靠有牛奶呢？靠有牛奶啊！無啦，brown cow 是 Coca-Cola 摻牛奶啦。哎喲，係冇嗰啲啊！哇！有啊，有人啉啊，有人啉啊，brown cow 是我甲白會摻的物件咯。你人有聽過？你人有聽過咖啡牛油無？咖啡牛油哦，Tibet 的人，Tibet 的人，Nepal 的人啉的款的，我知，因為我有真濟朋人來 Nepal 的，伊人係牛油那邊的。係買阿珍的咖啡店。 Actually，咱的咖啡啊，伊人炒無係牛油啊喂。啊，我唔用牛油啦，你愛加鹹的嗎？對。哦。那你較 rich 啦，較油啊。啊，較油較 rich。你知未歹不咯？較久叫啥物哦？真奇怪的 drink，我甲你講啊，八寶牛奶冰。啊，對，八寶牛奶冰對。八寶牛奶冰，我 friend order 的。啊，這較老人老人食的喎。啊，那老人你無。當今當今 upgrade 了，當今叫八寶水甘冰。啊？寶水甘冰。啊，八寶水甘冰。啊。欸，特別我亂知哦，講我八寶哦，我呢邊咧有呢喎，百里無的喎，所以我朋友人佢人講毋捌聽過的哦，八寶。 herbal 的嗎？herbal 的。八寶水甘冰是啥物來？解釋予人。八寶無八寶的水，訂兩粒水甘。放生甲，無叫八寶水甘冰咯。你別介紹八寶是啥物好聽啦，毋知就八寶是啥物？八寶是 Ribena Ribena，彼個物件，伊有八種的物件做一罐水，特別伊隻藥材味的，伊隻藥藥味。伊是藥材來對，伊是 herbal 的藥。 herbal 來對對對，特別八寶牛奶冰好食哦。我是噶，好食咯！我是噶八寶裡面，所以八寶伊是像伊是像個像個煮的的糖精嘅啦，然後你泡你泡水你使八寶冰，每使伊上面成個冷茶味的呢。對，對，伊是 herbal。 OK 啊，咗啦，下擺轉啊，你叫八寶杏仁冰。喲，好了好了好了，我同你講，哎呦，走啊走啊！巴厘巴厘水甘冰真好料。啊，巴厘水甘冰我捌有 try。巴厘水甘冰，巴厘水甘冰你捌個 try，你捌 try 過啊？頂打巴厘水甘冰。我捌 try 過，我捌聽過，特別我伊講伊的驚是個食過。啊，我逐擺食巴厘水甘冰買料。買頭啦，伊就講。啊，巴厘水甘冰。誒。買了無買伊的伊米本咯，干焦水爾咯。啊，無無，我是買糖。買糖。哦，你買料。哎呀，我個你啊，啉咖啡店的巴厘水，因為你你啉到到尾是有伊的巴厘水，會茶了黏黏我個你。哦，你無介意啊？你伊米。呀呀，我無，我無。買講買買了，我啊你伊米。好啦，買買伊米啦，你講伊米水買伊米。哎呀，買伊米，哈哈，嗯，是我比較叫的事咯。嗯，了個毋是，伊人伊人個店名毋是毋是 boil 的，伊人是伊人是加咧粉仔來泡的，就所以熱力的款。哦，是啊，我是講是伊的巴厘子，我是不是巴厘子啊？欸，無啊，我捌看過哦，伊的巴厘子內面哦。伊有予你巴厘子，that means 伊閣是好，閣是好的，當今無啊。哦，我捌看著伊的底，因為我媽逐逐擺暑假啉巴厘水的，伊逐逐擺叫巴厘水的。巴厘冰啊！啊，伊叫啊巴厘爪。住住講係沙鎮係咪茶？係咪茶？住住講。哦，我講沙鎮茶。沙鎮茶，我會去 try 到邊個時我吹無啦。你你係咪沙鎮茶？伊係咧烏糖啊，係得辣椒。沙鎮茶做伊個。去到落啉。沙鎮是蝦米料那邊？你見過應該是，啥物國家應該都有啩。伊是啥？伊是古蘭辣個，了牛奶加茶咯。哇，好食哦！我食好料的，彼個特別較食甜的，我無食甜，特別夠好料的，阮。嗯，好料。大家學藤蠻濟。做古蘭的啦，加學藤啦，了古靈尋下面茶啊？茶，冇啥當食咯。啊，來來來，你無啦，好滷的，無啦，好滷的。所以你你來大陸票的？有咧咖啡店， K L 我有咧咖啡店咯。檳城無咧，特別有咧咖啡店，對，但有咧是 brown sugar 無食。嗯，這是 FB 啊。我是吹啊，吹無啦，沙等等。 FB 是直接行 FB。 Hello，Hello。啊，曉哥，哦，曉哥，曉哥，你咪收到你 link。曉哥，曉哥，怎麼怎麼我講怎麼 MCO 主角是講煮煮茶迄個啊茶杯用啊，做咩時候上到路啊？夏威夷。做咩？咱做咩？哦，我知我知，嗯， ，spam 是啊，毛毛菇講，開我開隻茶杯嘅。你炒 spam 嘅杯啦？spam 茶杯。哦，spam 茶杯，哦，because 夏威夷哦。嚇。啊。夏威夷。啊。哎呦。日本是 spam 嘅，個呢個是。夏威夷嘅 spam 茶杯真係好食咯。我頂朝話六個兩擺呢，就炒 spam。耶，我食無，我無咩食，哦，我無咩食 spam。誒，講一個翻我真係識食 spam。結波冰。哦，結啦結啦八波。八波咯。結啦八波。八波結波是啥嘅？結波八波結啦冰。我聽就八波咯。係咯，這一人未曉食就叫來去啦，我。係咯，別記，愛怎叫啫咧？八波。我定然會去，我定然會去 pick up 我嗯 pick up 係我 online order 嘅菜。嗯。你當機咪出去啊？誒，香港夏威夷無 lockdown 啊？你可能香港，香港係咪？啊，夏威夷無 lockdown 啊？無 lockdown，but like stay at home, work at home 咯。有啊。誒，最近有誒，按呢款學是啦。誒，only essential business is like open。然後哦，你頂到落雨唔是講無嘛？係咪？落雨唔是你講無嘛？你就等於做工嘛？because 你是 essential 是啊。是咯是咯，誒 essential 誒，but 頂嘅會使繼續做，but if 有陣時就去有 problem 嘅時就會去 site 咯。嗯。你住佇 Honolulu 是無？啊，我住 Honolulu 對。 Honolulu 得間咖啡店好食。我哥嘅話真正真正食個嗯起啊起。我哥嘅話真正食個起氣。咱去咱去咱愛去馬威嘅特特擺馬威馬威馬威愛是啊，咱一咱咱我是食 Honolulu 呢。哦，我去過一道呢馬威。然後嗯嗯，我較屬個馬威是因為馬威啊，較像個檳城古早嘅時哦。是，係咯，I agree。馬威這個係50年代。啊，檳城較古早時，古早檳城嘅時。嗯。較無呢濟人做旅行咯。咖啡店，咖啡店啊。無啦，咖啡店是咖啡店是檳城嘅風俗哦。來來找我。誒誒，無，我欲問，我係想檳城較久嘅時呢，伊 vibe 啊，哦，啊，伊 vibe， Miami，對，是我講是伊 vibe，伊 vibe。你舊啲伊個，你舊啲伊個飛機鋪啊，上上個班，巴士我細漢嘅時哦。是哦，我 first impression 就是按呢款，when I arrive 哦，Honolulu。啊。對，是啊。啊。係咯，巴士啊，是咯。That's why 我 say 係按呢啊，because 我會記啊，我細漢時舊啲班，巴士你都欲你都欲出出來飛機嘅時候，你都欲行去行去伊個飛機間。係啦，打個了誒，伊款。我我定會是按呢款。我逐逐項本 open plan 嘅 open plan。是咯是咯。是啊，我去 Maui a few years ago 時，我冇有彼個 impression 講伊是檳城。呀，我真是個 Maui，我真是個 Maui。 Miami 啊，Miami 本是 a bit the feel 啊。 A little bit like that，特別 Miami 真正大間。啊，真濟真真 big。了個了你舊嘅時，個了伊會拍廣告，個了是西班牙話。啊，是啊是。你講你個別店是夏威夷。個別店，我咪問啊，香港你想到個別店，你是想到佗一間？有你叫咩主意就擺你 favorite？這邊看啲得路咯，又檳城嘅是夏威夷。檳城。檳城，伊講檳城啊。這個別店咪是啊 Starbucks 咯，有蝦米啊？ Starbucks 無趁。啊，檳城，檳城有蝦米啊？唔知啊，無識啊，袂記啊。欸，我想到，我想到，媽媽不錯，我去的孤單，孤單 cafe。哈哈哈，OK 啊，我知啦，我 actually that's a good cafe。無一直講係咖啡店咋，唔是唔是 cafe 咋。嗱，樓樓樓樓國仔咖啡店啊。伊唔是新的 cafe。國仔咖啡店啊。啊，你細漢的時啊。哦，是啊。得哦，我想到一啲羅朗的，嗯，你知彼個我日本環境買接買接彼個啥物公廁位合彼個，我邊仔有一間細細間的，就一啲羅朗位的，羅朗位賣，我爸就特特特特特接叫我去彼邊order 予伊的。伊賣賣啥物的？啊，咖啡咯，伊賣咖啡的咯。家己咖啡呢？你 order 包 order 啥物？ Parallel with 哈哈咪？你包 order 係咪？咖啡 O 咯，然後我第一暑假咧，第歡喜咧，就是伊就特特特到伊伊無閒啊，伊無去 meeting 啊，嗬，你你賣你麵咖啡啊，我個是我的了咯，我個燒佇彼個 freezer 位變咖啡咖啡冰咯，彼個咖啡 ice 啊，變 ice 咯嚇，咖啡 ice 咯。就 ice ball 安尼啦。欸，我個細細細細漢有啉咖啡啊，這這個人就細囡仔無予人啉啉咖啡，我細細漢個啉咖啡啊。係咯，我真細漢就啉我咪想，我係 OK，我講到啲咖啡店啦，這是我的 memory 啦，咖啡店。我是到啲淡江木仔邊啊，這個毋知個店，這個啊咖啡咖啡叔叔個店的，這個這邊有一間咖啡。往淡江木仔邊一間咖啡店是叫，我是叫做八个，你知這是海南人開的嘛？咖啡店。多一間，大大間我識咧。但是我大大間嗰條八個咖啡店，八個係到啲啊，真的白口啊！伊是到啲，Oh my god！伊是到啲中央的水滴，伊是到啲水滴落，就比水滴落才濟間，所以伊是高哪間的，高哪間的。廣國依邊，毋是，伊是伊個路是到啲水滴路的。啊，水滴路，水滴路。我知我知我知，你講哪一間啊？路頭的三馬洲，三馬洲的後尾爾哈。伊是高哪高哪間？我我我，伊有賣包的，伊有賣包的。菜店仔邊的呀。啊，有菜店仔啊邊，對面邊菜店仔還是是。哈哈，伊我袂記伊食咱蝦米啊，我袂記伊食咱蝦米啊，彼一條。來，我去看 Google Map 就知啊。食人講國咯。伊毋是食人講國，食人講國較接過，伊這是較往這個水池路啦，Vale of Dam 的路。 Vale of Dam 的路。啊。水池路，then 水池路講去講國的伊伊个路路頭是毋是？毋是 satisfy 的路頭啊，是講國的路頭啊，水池路的路頭是毋是？伊較去較較晚淡邊就伊是人的，較晚淡邊就等。伊是人的厝嗰邊的啦，對。啊，規列的嘛對。我就去揣啊。阿 John。嚇，伊是規列的對。伊伊伊是講得勁，要賣包的，要賣包。啊啊！等我看，伊是在厝內，actually，伊邊仔是在厝內，個邊店是坐到啲搭出來，可能。佢早就係人嘅款嘅哦，七八十年代嘅時，因為個了嘅個別店是佇羅朗位啊。等我看，就看 Google Map。等我揣 Google Map 嘛。啊，這是個 Tambi School 哪 spell？你學得咪攞啲名咩？ Tambi International School 啊。按怎 spell 咧 Tambi？ N B A D E N B Y D E D E M B E Tempe 啊，Vale of Tempe Tempe 啊。 Tenby Tenby International School。哦，Tenby Tenby D E N B Y。我聽無著，咱一人講，特特人個講無像，我聽無著。我除咗 D E N Y。冇啦，Tenby 啦，T E N B Y 啦，啊，十啊，ten 對對對。哎呦，我笑。 Cafe 啊，Sure Win Cafe 啊。我唔知名喎，但是有名咩？頂到咖啡店是白的，你買名。有啊，有名，是咱唔什麼意思？白的，什麼意思？白的是 uncle 啊，uncle 就打這個啊，海南海南話。哦，叫白的。啦，咱講無。我問你阿 John 到攞一間咖啡店唔是白咧？就是。咖啡店嘛白。就是。都是伊人，都是做咖啡店嘛。是咯。冇 Western food 冇，你是今日咖啡店。等我看到我唔使講落橋。誒，咱無我唔使講落橋，講下你丹絨布啊，古早你 bus stop 的啊，了古早的啊，了有一個咩 Jane and something 的 Ted and Jane 的的彼邊幾叻的吼，有一個咖啡店 tapi 也無 survive 久啦，海南人的，I think about 20 plus year。哈，這間這間海南咖啡，姜，了有 shepherd pie 的，這間擺是 shepherd pie，我袂記得夠好料的。這倒落位，這倒落位。哦，古早你知古早講人的 bus stop，講到鄧做文的 bus stop 啊，講你換巴士去彼個倒落別行的啊。哈哈哈，外口的啦，外口邊的哈。哈，了伊有一個 corner 哦，有一個 corner 哦，一個海南 uncle，佢之前白色 T 恤加啊，較快褲，啊，啲賣一兩年爾啦，無遮久的，特別真出名的。伊的伊的伊做海南的咖啡啥新加坡款，Q Q Q 款的啊。了，and then 我講古早定愛去買，了伊有賣 shepherd pie 的，應該咩事？毋知 shepherd 是 chicken pie 我袂記啦，something 有 pie 就叫真好料的啦。了，應該啥物事的？因為遮濟咖啡店無賣啥物件，伊有賣嘛，伊一人有賣哦，所以真出名。了，下邊遮濟阿毛伊家買的咯，伊擺。哦。啊！你講肯定肯定我出去。范仲本啊，范仲本係真係食阿毛人嘅。嗱，這當天我看，攏看到這間是我講的江83 cafe。哦，你食久咧啊，這間。啊，這間你看到正這邊是一對面，正本邊咖啡店我毋捌去過這間，新的我毋捌去，這邊我去，這邊這間啦，這間。江 cafe。呢？伊是啥物 street？這是加啦啊，這個水佇路。Jalan 水佇路。無看到的。這條 B4。B4 是啥物？Jalan Tanjung Bunga。Vale of Ten 路是叫啥物？ Lembah Permai。啊，Lembah Permai 啊，Lembah Permai 咯。特別路多到這邊我看無。嗱，這間江 83。 B4，伊哦伊我彼個 temple 會哪係啊？我咪。啊，你 Kelena temple。 Kelena temple 是這邊。甲甲尾。 Kelena temple 就這邊啊，係咯。 End of the Kuil Sri Vas Vazikatum。我人厝的啦，較咧嚇。你人你人細細漢就去啉咖啡了的咩？是。頭啉麼？細細漢。頭啉啦。我細細漢的時我無啉咖啡的。哦。我細細漢的時是啉啥物水啊？去到咖啡店，好這個是 no，唔係咯。 Ribena。豆水。荔枝 syrup。我是講紅糖水嘅紅糖水，古靈冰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 。欸，等等等等等，來，我等我欲佚佗一個 game。係咪？人輪流啦，一人一人講無相，袂使講 repeat 的啦哈。有淡薄無相就會使啦哈，無相的 drink。了人講輪流，一人一人特登講。 OK，我講先，啊無我未，我無毋知幾幾。我講先，我講先。嚇，你講。係咪我特登，咱特登 list 個別店嘅 drinks 出來，水嘅咧無通 repeat 嘅，特特人 list 一個。我講先，我講先，我講先。你講啦，你偷笑。你講啦，你 name 另外一個人，你點另外一個人啦，對咗你 sequence。哇啦，變了咯。變了咯。OK，去走去走，行。來，你start 聽歌。 OK，我講先。ambulance 水杯水杯。啊，ambulance 我嗰個就講你近口啊，冇啦。 ambulance 水杯，聽到。聽到 ambulance 水杯，然後你 name 另外一個人，你點另外一個人講。啊，毛毛菇。嚇，我啦，啊，牛牛奶冰。啊，OK，然後你點另外一個人講。吳國雕。結拉水杯。結拉水杯，你你你了，住住，你別叫住住講。光鑑啲。啊，劉厚培，劉厚培。哦，劉厚啊，哦，這個劉厚叫劉厚冰啦。劉厚冰，劉厚抓本有吧？很好抓嘛。劉厚抓，劉厚冰水做哪種你咪得一個？劉厚培，啊，抓啦，先生。哎呀，袂使冰啦，冰 OK。了你了你你叫怎講？冰 is just ice。咱叫頭老頭啊，有人叫頭殼，啊咩老老咩老頭啊，老頭啊。住住講。老校。你叫住住講。袂使講。嚇，袂使講，你嘅事。八哥咯，我就是知啊。哦。這水這水聲是，I think 成個是韓國中嘅，唔是毛毛菇嘅。 Sorry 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 sorry，是我是我講無了。一百步冰，一百步冰流出來啊！你叫怎？你叫怎？你叫住。個比靚個比呢？我啊，個比叔叔啊！哎呦，我 favorite 就是叫比個比呢嘅。我第四個就是好力哦。拽啊！你係三啖個米攞對面嘅。有，我不愛。嗯。我是 dinosaur。啊，好咯。冇咧，個別店是按怎 order？按怎 order？啊，有咧個別店，無講甲咱個別店賣啊，好力嘅，你攏白樣嘅哦，你講安啲個我啊。好力，好力抓三米咯。啊哈，對你講你大人講三個米咯哦，一扎是兩百錢。好力抓三米咯頭對面，你你個叫住住來，你個叫住住。來來來，continue。 OK，住住啊。住住個加工個啊不，加工啊被叫過，哦鳥個被叫過。你叫加工嘛？加工，OK 哈。叫啊，sexy 冰。 sexy 冰啊，啥物來講？我冇聽過 sexy 冰嘅喎。 sexy 冰。嚇？sexy 冰是係咪嚟？A C A C A C A C。廣東話，廣東話是第四。我成日 sexy 話是叫 Danny 啊。 sexy 冰喎，我想叫 sexy 冰。你聽到 sexy 冰？了，加工特別叫阿鳥啊？啊，阿鳥阿鳥類似。茶下了，我聽過哦，我唔曉下了啊哈。尿茶啊？尿嚇。茶膠啊，叫茶膠的。豆膠茶，豆膠茶。豆茶。哇，這是雲南的，嚇，真不要講福建話。雲南的。古井去擔啊，古井去擔。等我甲你講咧，嗬，我欲講我 experience 就係大古靈嘅，等陣我甲人講下，OK？啊，OK OK。來，come here，接你上隻燈，上隻燈。我要被攞咩轉？嚇！我啱啱冇講，啊你你490。啊，左家見到冇講。490，490都冇講過。我未。490。啊，我。Neslo。 Neslo 哦。哦。 OK，我試下，我試下，你邊那 Neslo 是係咩啊？Nescafe 加米露。 Neslo。哇哦！哇哦！ innovative 啊，嗯，我經大粒頭，大粒頭，大粒頭，嗯，好，我是啦，上個冇交。嗯，對。大粒停，大粒停啦，大粒頭。這裡是冇交來咯。大粒頭走去啊，頂個是困去啊，毋知。啊，這無聲伊的。我食了兩人人車妹啊。人車妹。係咪人車妹？啊，是叫人車妹嗎？走去啊，走去啊。國中。我英國中啊，大粒頭無佇。我去食妹。我是我是。 OK 啊。我食妹。對是。八寶牛奶冰。係咪你人車妹做你前節食無了啊？啊。了。八寶牛奶冰啊。八寶牛奶冰無相。嚇。了，當然，OK，我叫到對，但我就 start 啦，頭一人。曉哥，曉哥，曉哥是，嗱，佢個解啊，你當佢講伊成 start 嘛。我食標，我食標的，OK，我啉我啉我叫巴黎醬。啊，OK OK，巴黎醬是是是，但係是是等 after 伊。 after 伊毛毛菇。啊，叫毛毛菇是。薄荷牛奶冰。喲。哇！薄荷。嚇？薄荷啊！薄荷牛奶冰。是，啊，你是 evaporated milk 啦，係啊？無啊，就上 condensed milk 啦。呢是 condensed milk。哎喲，薄荷都摻啲牛奶啊，牛奶咪臭咯。無啊，青味青味哦。欸，你意思有係紅糖本的啦？無無擺紅糖的，伊是是青白青青青白青白爾。哦，伊是上個紅糖紅紅糖牛奶冰，特別伊是係薄荷薄荷的糖啊。對啊。哦，我捌叫過。前乜來一句是 next，一句是 after 伊的。啊，英國中。英國中。我個冇啦，我一道。啊，哎喲，參啦參，參咗咗參。啲參冰啊，參冰啊，參參冰啊，參，係咪物件參？參參咯，參是嗰邊嗰邊個袋咯。參啦，但係伊毋是抓，伊毋是冷嘅啦，伊毋是冰。參抓參抓，參抓，參抓。啊，OK，了，主持人 next。是主持啊？個主持啊，啊，個主持。是我啊？你啦，John。我唔是。阿媽是，其實是我呀。頂是你，頂是你嚇。冇，我 nominate John。哦，冇啦。 skip line。哦，會使 skip line 啊，skip line，OK，會使會使。啊啊，Horlicks 冰。 OK。嗯，嗱，我 nominate 就是當我 nominate 曉哥。來死啊！求啫。伊走了。咪知道咧。 Mushroom soup，誒，mushroom soup。OK，489。啊，我食啦。kopi 古油。哦。 Number two。類似。 kopi 古油。啊啊哈，nominate。 nominate。我。 Okay, 5653. Thank you. 袂使講啊，你講。我 nominate 袂使講。 Yes, yes. 哇。 Trunk open. Oh, trunk please. Yes. order delivery 啊。啊，我我是講零之間。啊，我啦，sorry 啦，所以都零之間啊。 Thank you. 聽未到？零之間啊。 OK，nominate 住住。嗯。嗯。nominate 我近啲啊。 OK，馬太。 Sorry，咁馬太人做嚇。 Chestnut。 Chestnut 啊，我的 chestnut 很煮啊，我的 chestnut 啊，你煮糖啊。應該將應該將你我嘅大聲你都食冇。 So sorry。等我 mute 我 mute。聽 news 啊，聽 news 咧，你講話啊，不會。我 mute 我 mute 應該將嚇呢個，了，了你食飽那個開到對咯，了。 nominate。啊，我講我講。 kopi kopi 叔叔。啊，kopi 叔叔啊，OK，我啊，這個叫咩啊？菊花冰。啊，有菊花。菊花。我想到了，我想到了。啊，了你我叫叫了。 nominate 一個。就是啊，這曉哥。 OK，啊，興真，興真， Yeah，那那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 那安迪出來，安迪來啊！來，那那那那，夾抓，夾抓，你講夾抓袂曉啊，偌芳啊！伊個興，你你個興真是抓靈。抓啦，你你抓。有興真冰，了你興真抓是做咩？係你米的水啊？毋知啊。你摸摸迄個。人家買摸啊！你咩？太吉利啊！不不不，有影你會你會這講話，伊是人煮人煮糜的時候，煮糜伊骨骨較好啉啊！伊的糜你人煮米煮煮煮，before 變糜時，咪是黏黏淡薄嚇你咯，你夾起來泡哈泡你杏仁冰，伊杏仁冰骨骨誒，喲唔知就好料杏仁，個香個骨。看著走，給我上家，耶，上家 sperm 你看。啊，對對對對，上家雞命巴厘冰。 sperm 嘛好食咯，sperm 嘛幾好食咯。雞命巴厘。OK，來個啊，個叫做啊，個幾個啊，我鳥，大媽我鳥講嘛。嗯。生，啊咩啊？生格茶。啊，生格茶，對對對，啊，你是生格茶，真正白燈籠茶。 Chinese tea。哦，Chinese tea 啊。啊，對。啊，茶烏冰。啊，這個我想想什麼？啊。啦，OK 啦，對對，就係講啊，lightning round 就是上到就講。滾水鬆，滾水鬆。幾百啊？滾水鬆。賺都500錢啊！滾水鬆。欸喂喂，等陣我未過啦，攞嚟記攞嚟記有個人坐白實的吼，你去咖啡店的啊，咖啡哦搞搞搞，跟住拗會抓水。啊，係係係，有影是執到的。啊，就嚟坑的，坑的這個啊，坑的拗。對對。好白。無毋是坑的拗啊，抓水，真係伊會參的抓水咧，伊甲袂，伊兩人做一趁啉，伊毋是分拗兩人。特別啊，做啊，伊伊摸摸落就分。你倒到啲伊鼻頂嘅位，伊會。無啦，伊啉頭先啦，伊啉夠夠咁。你使倒，做下水咯。你使倒到啲你會拗，你使個鼻伊是一個拗，佮一個。啲嘛，哈！你倒到啲沙士位一半，我係我係講啉咖啡嘅，咱是倒。喲，講講到迄個沙士吼，喺老爸古早吼，就人逼我吼啉咖啡吼，嗰是啉咩咯？但倒我，啊，我講嘛先咧，我講我先咧喎。對嘛，係你合故事，伊家家加快靈，伊加快靈。啊，我講我先咧，伊較快靈。開始，Hello，這是是是，微微娃娃來哈。啊，我無啦，你開咖啡店咩？我看邊頂嘅咖啡店嘅拗啊，伊個sauce真正深的，你看，伊真正深，是欲予你，嘿，嘿，你伊是欲予你會會嘿，嘿軟，按怎？你知哦。嗱，你看，伊係男人嘅。我就是係男人啊！了我厝 last time 是開咖啡店的，但所以我共伊講。係啊，你俾出嚟。喂，我我等陣等陣，我要學英國中講，做咩事？伊你話講伊特別深。講無聊。我你倒你的咖啡內邊可以快靚。哦，哈哈哈哈哈，對。欸，我冇愛喎，你咖啡拗你去台北馬來西亞買轉來啊？你去落買。哦，這人予我啊，我有四四個爾。哦，較媠爾吼。 Plastic 嘅。 New York New York 一間有一間 restaurant 咪叫咖啡店啊。 Plastic 正的哦。 New York 有一間咖啡店有賣。 Classic。舊哦，classic。伊後尾係咪？後尾係咪應該中？後尾，伊後尾伊 print 伊是伊到到底做到底做到底做。啊，伊會底會底有有這個名，伊會底。嚇，你講 Made in China。 In made in China，無啦，有 brand 嘅名嘛？會得啊，會得。你看會得。哦。會得有寫。這個是人號啊，我你哎，會得無咩？我看到一半嚇，阿蘇阿蘇加，哎，奇怪嘅名。阿蘇加會得字我看袂著，未 focus。 Something about gifts 啊，啥物？毋知，讀袂著。未喎，你睇著，應該點？讀袂著。無，伊是 URL 來，URL 來。哦，maybe 我使聽明白。 asoga.gbsu.com。 Maybe 是。 asoga.gbsu.com。特別我有別個票的無相哦，伊個伊個伊個，等陣我看出來。 Maybe sorry 啊，我做聲。啊，reproduction，誒，這個無蝦米，伊講無寫蝦米。後會底有哦，後會底有。 Maybe 我應該會知道你聽的，因為伊厝遮濟個，伊後，後會話我你厝是有啊，我去嗰邊點去 flick 啦，估無用啊。誒，或者我對彼時你予我一 set 啦。你叫我入一個啦，啊，一個進來啦。嚇！我去微我係厝入一個。去個，我特別去我去揣看有。哇！你特別哦，你別成個係 excavate 啊！你特別去你托卡。你是你講佢熬了，伊伊個了會賣掉了嘛？哦。嚇！嚇！你來來講你個店。咖啡店啊，是是真久啊咯，彼個是我爸細漢啊時的，了後。所以我人的厝吼有誠濟碗碗，彼個碗佮盤，了伊後啊有留著幾有留著一 set 一 set 按呢款啦。哦，做紀念了我人嘛來用咯嚇，做紀念按呢款咯。了我人是海南人來嘛，了海南人 last time 嘛是古早啊時就是開咖啡店的嘛。對，八个。八个。嚇？八个。啊，八个啊。八年啊！啊，八年八年，對對對對，我講我頭先講，欸，我一間咖啡店，特特做咩？八个咖啡店啊，一間特特間八个咖啡店，八个咖啡店咯嚇，了八个八年，了八年啦嚇，了人有成日講我講吼，伊做咖啡店關係咧嘛，嚇，你知你輕掉你 position 咯。我你當我 screen 位啊，吼，你輕掉你 position 嘅好笑。咁樣 screenshot，咁樣翕相，你 camera screenshot 誒。唔係嘅，下面是叫啤梨，阿 John。嚇？你下面是叫啤梨啊？我唔知乜叫。因為係咪你唔知係咪？冇冇啊！講個一走你聲都無布啊！你個頭這你枕頭那邊啊？你咪就得。叫啤梨，我叫你啤梨啤梨。啤梨啤梨佮八年就是成個 uncle auntie 就佇海南話海南話 uncle auntie。哦，OK OK。啊，了了，成個老闆當看到我以為我是你使叫八年咯。了你知我講吼，伊關係啊嘛，伊做咖啡店咧吼，伊人伊成日講伊有一個，伊有一個關係是講3點還是4點咧，特別啉茶喎。 Tea time 啊，tea time。 Because afternoon tea 嚇 tea time 嘛。我以前咪。伊伊那時伊做 club 的，所以伊伊 club 吼，然後是好暫時閣未正正人 independent 嘛，了所以。start 做啊時呢是 still 個啊是咁啊 baru independent 人 Malaysia，然後嗰時嗰時有紅毛人有佇的，然後所以伊個 clubhouse 吼，嗰時有紅毛人咁樣來的，然後啊，佢人本地人袂入的咋，彼個 club。啊，大沙跤的大沙跤彼邊啊，講當今時，若是講你去大沙跤吼。彼個 police station 啊，彼個彼個彼個馬來的對面，馬達寮的對面，當今是一個彼個啥物 BM 的啥物 Summit Square 啥物鬼啊，彼個彼邊。Last time 是一頂久是一個啊操場來嘛，了內面有一個 clubhouse 按呢款。哦，明啊！我成日都講別人。啊，無無無無，大沙跤大沙跤。大沙跤。欸，我係 train station 位啦。無換啦，換馬來馬來的對面了咯。馬來嘅對面，大沙跤一個馬來嘛。了，了係了我人啉咖啡吼，還是有下牛油嘅咯。啊，你怎你怎嚇？你怎？你會記我，你會記人都會去啉無阿 John？會記會記會記。啊，是下一塊牛油嘅咩？啊，對對，你坐去講。咁 rich 嘛？啊，特別食狗咯，食咯，食誒淡薄就辣咯。你嘛鋪起來圍圍咯。嚇！特別你係牛油啦，面是伊鋪起來圍圍。對，你就來來來，你使來。你直直特別你一陣間咱食油食湯嘅時啊，伊油食濟時，然後就頂面伊過鋪。特別你直直加，直直加加加伊成個 almost 成個 emulsify 啦，almost 啦，伊 suspend。呀呀呀！呀！一個落地了，伊牛油有下鹽的無？伊是鹹的牛油還是無下鹹的？無下鹽。有鹹的哦，有鹹的。哎呀，了伊味素就無相啦，伊個咖咖啡嘛是做做予伊鹹的味素。啊，好食。食香嘅好食，好食。你知有陣時咱煮甜的物件，咱煮啊綠豆啊，是啥物布布啊，咱咪是淡薄係鹽淡薄嚇，你看啦。淡薄嚇。嚇。 Actually，我見 try 喎。你會使 try 啊，一包咖啡啊，你使係淡薄，巴等咪係受濟啦。啦，淡薄啊。你特別用彼個蝦米？你就你咖啡吼，你閣特別用人南洋的咖啡喎。你袂使用暗開咖啡哦，你袂使用 Nescafe 喎。啊，你特別用彼個哈，特別這個南洋的咖啡啊，就講反正白海若白海有 rose 按呢款的南洋的咖啡嘛，當今無了咯，甲了誠濟砍掉了，檳榔的嘛誠濟砍掉了。有啦，閣有。這個較較 traditional 的啊。當今個興到對啊，毋知有無？有在伊人有開一個啥啊美國幣的位啊，伊叫 Old Master Q 啊。啊。伊寫老手毋知啥物啦，袂曉讀。啊，咧文山東區公司的位啊，蹛 Victoria Street。伊嗰邊嘛是南洋的 style 的，伊帶兵來的。哦，對對對，彼个哈哈。彼个好啉好啉。彼個好加西的，彼個好加西。係咪學？伊有好加西阮，特別伊有個 tradition，伊有 traditional 的阮。彼個頭下啦下下，特別伊人邊有一個叫做好加西的。呀，阮是日本仔的，好加西是日本仔，日本仔的。是的。 Yeah, Hokkasai is like a place in Japan. 無好加西，伊特別伊是咖啡摻米露嘛。哦，是咩？我無去啉，我啉 traditional。咖啡摻米露叫做好加西，老好加西。哦，日本啊，阿媽，我意思按呢啊。有啲啦，老好加西。我唔記得啦。老好加來，記得你帶，伊叫做阿米羅，就是。欸，你 family 開咖啡店啊，微微娃娃，你捌聽過人 order 隻奇奇怪怪的物件？伊巴厘冰買巴厘，嚟奇奇怪怪啦嚇！隻古靈冰喂古靈啊，紅紅糖水。古靈冰買古靈冰買靈買買古靈啊，是叫做紅糖水啊。是啦。我家己人叫咩？我家己人啊，不是開啊咖啡店本的嘛，做大沙跤的位啦。我人 generation 呢，吼，遮濟人是開賣咖啡的啦，啊無就是擺攤賣咖啡，遮濟賣咖啡的，係啦唔啦？了，我閣會記吼，伊閣有老調啊，一款啊，講你知伊煮滾水啊？了。你知伊人有伊人泡水若是毋是？一半一半。啊，攞嚟冚的啊！啊，攞嚟冚的我知。我同你講吼，我閣有看過我家己人的啦吼，伊是誠 nostalgic 的喎，伊是下火炭都會得。喲，欸，你無共燒起來啊？有無愛咯？真正老了的。嗯。欸，你去一定係愛愛滾熱水嘛。嗯哼。啊，了伊伊哈對，按怎做按怎做分兩邊，一邊做一邊無咧做啊？無啦，上嘅啦。哦，按怎分兩邊咧？伊是上一個開兩邊，伊是還是伊有夾開起來，還是伊上一個果了兩開兩邊？我我甲你講，係開兩邊，彼個是袂麵嘅。較濟較濟個咧泡咖啡的一邊爾。欸，特別，哦哦哦哦，OK，伊是伊特別伊本是一半嘛對。伊毋是規個歌，伊毋是規，because 樣頂佢咧老規個，伊個就老的啊，物件伊個邊老啦，啥物物件，敢若是下到佇伊彼個爐頂面的，你知無？哈！哎呀，我袂記，我就你講，哎，頂到時啊，袂曉袂曉講聽，按呢款的物件哈，當做啥應該應該，當然成個無咪看著去，啊，小英都揣無啊。誒，第一是，彼彼陣時，我彼個家己人的店門口，甲咱老了啊，了今日甲咱賣賣做了嘛，了嘛無啊咯，了頂一日，時我去 KL 時，我去伊 museum 內面吼，有看著一個咯，哇！我我看了該，我我會想想到對，垃圾嘛囡仔若是啊，哈。等下讓我哋個別店啦。你你上去。嚇，你講咩？啊，因為我我被問看啊，你講到海南人的嘛，佢早亂的。你當今嘛是海南人？啊。無啦，海南人樣佢早做咧哈。你知影海南人啊，飲泡咖啡啊，嗬，飲只暑假講飲彼個茶果長長，咧很大的，攏有用啊咧。茶果長長啊？嗯，也係咖啡大，嚇，無管長長的。茶果長長的啊？茶果是彼個泡水的彼個布。無無，伊茶果來，伊是講吼，伊頷頸長。我看下咧，用別人曉一個海南紅果用。哦，彼個是假掉，彼個是假掉，因為你咖啡泡到佇伊個咖啡的位啊，多啊，啊，多，白嘅啊，了可以做，你看你，你有淡薄配淡薄配的嘛，了佢走往豆豆走入邊食吼，你有落地全部落地吼，你落夾你落地咧，網咖你落地補了都食了嘛吼，你夾你落地係去對面配啊，你食哇，較好料了，伊落地。咖啡嘅啊，我你是 roti boy 啊？也也來佔啊呢？欸，你不是當今咪是興嘅，你叫做咩嚇？拍配咖啡叫咩？當今 MCO 嘅咖啡。你上面上面2000。豆干啊，豆干啊。係咪係咪白安吉叫做大白哥打什麼意思？豆干啊。豆干。豆干啊。攪的意思啦，直直攪攪攪攪攪的意思咯，是哦。豆干啦，毋知是咪意大利？伊是 whipped whipped coffee 啦，whip 甲 until 伊 foamy。你睇做咩事當今興？你睇做咩事當今興哦？人影嘅事啊！你跑一個邊無事做，直加直直加加加個出配橋，加個出配嘅。特別吼，我你大哥，我一個無相嘅，嗯，sorry。欸，了啊，你知海南，彼個咖啡店的啊，像啊，彼個咖啡店的人泡咖啡，人才夠來。哈哈哈，怎來？伊人教是，伊人直接有彼個聲，鏘鏘鏘鏘鏘鏘鏘的聲，曉。伊毋是 stir 的，伊伊毋是 stir，伊是按呢拍的，whip 的咧。拍，一嚿配嗎？我我我本無無我我細漢若是我講本是教我，你阮泡咖啡。啊！你特別你特別手按呢款拍的，你若是講按呢款來噴出來個了邊啊！你特別按呢拍拍伊伊 motion 是 up and down stir，circular up and down，伊毋是啊 clockwise counterclockwise 是就。哈哈哈！我我講本是伊伊伊講下吼，人泡咖啡吼，正正的泡咖啡就是按呢款按呢款拉，按呢款夾。泡咧，你特登可以泡是有出聲的，你有教啊咯嚇。欸，喂我我我計想要揣咧，你咧老國仔，你收掉是敢若收一份爾，你厝的，還是你遮濟？我特別去看哦，我嘛收，無我我我嘛收到 store room 內面啊。你看看，反正你看 store room 啊，你知是，你知講啊，老厝啊，就是夾一個放起來了了，下底是收 store。燒燒物件啦，燒物件啊，夾起來。哦，特別你你是話講你下邊那邊有，有五六個咧，還是啊一兩個咧，還是啥物你袂記啊？袂記啊咯。或者我去你厝時，我去你厝，我記哦。我出事啊，就無做了，你知哦，咖啡店。哦，你想我，伊話你捌落去歷史，你知哦。我聽我會講講嘅個了。嗯，較爽咗咯。爽啦呢。誒，我來來問你啊。這個紅毛榴蓮的人加加成加是叫咩？就是叫紅毛榴蓮。哦。 Soursop 啊，soursop。啊。紅毛榴蓮。攞邊紅毛榴蓮加？興興咩一邊紅毛榴蓮？我我到頂住到邊陣時有食到這個咖啡店咩？你記得咯？到島記得咯？果子。我當時到 Canada 啦，特別我對來8月的時，12，我過甲12月，所以我有去溜到邊個位，去個店遮濟。誒，了 John 應該今年無趁轉啊咯。有，飲啥杯？是哦。無過會使去咖啡店。我好彩我轉啊，那時啊轉個來久好彩，啊無死啊，今年無通轉。我無轉到啊，莫講啊，我激心啊。都舊年都唔是轉來咩？無啊，伊無轉。哎，有啦，伊真正是面對來啊。啊啦，真正我知啦，舊年對，今年無通轉。今年無通轉。啊，我等陣等陣，我問問你，彼個咖啡的彼個啊。伊有一個老的，伊咖啡粉浸到底伊個老的位，伊寫一個布呢，布地了有一個鐵呢，了對啊，哈哈，了了以前可能泡我就我想啦，我但 I think 你大媽咖啡叔叔講的是，伊是泡到佇地鍋內面呢。這個我去咖啡店買白嚟泡的，白嚟泡的是，伊一頭你愛叫伊咖啡時，伊一頭舉一個鍋咧，呢卡入去伊抓住伊攬落去伊。包地，包地個底到底一個鍋，另外一個鍋咧有嘅。伊漸漸啊，伊來行起來，啪啪啪啪來來來，時間倒啲咖啡的位，對啲咖啡拗的位。按怎伊會伊會茶茶，伊會彼個茶葉啊、茶鋪啊吼，咖啡啊，泡安呢濟豆的吼，咖啡鋪。我就是我欲問攏咯，樣較好料哦。無講嗰樣好料哦，這師傅哦，你看樣泡咖啡的人啊吼，你泡泡泡哦，你先講你講愛淡，你先講愛淡啦。伊按呢濟人來啉啊，伊伊會知講幾時欲換的話咖啡粉。啊，樣樣夠好料的樣。伊 internally 會知講伊的咖啡鋪幾時欲換。我甲伊會彼个啦，伊譬講會比著啦。啊是伊倒的是，你講伊倒的是伊會看，伊會識。伊會識，伊會知。啊，伊識我會看著啦。嗯。對，阮也毋知這伊人個。我一項伊無講假喎，伊是掂客家去的喎，伊咖啡，彼個咖啡粉個伊掂客家的嘛，對。啊，特別樣好料喎，做緊咧無閒啊，應該會知講幾時欲換的喎，吼，彼個是爾夠師傅啊。伊這是伊伊伊伊伊會用 feel 呢，就知的。因為我另外一項物件，佮無佮高。佮咖啡無無講真正有關係，特別特別我逐擺是去咖啡店去買，就是攏去買酸的哦。咖啡店買酸。哦，有。了，頂到時你使買，伊是到底樣酸度啊，到底一塊會抾出來，伊個伊個酸角會薄遮大个。了，伊舉出來，伊閣舉一個彼個啊，彼個叫做啥物啊？哈哈，伊淺淺的啊。伊舉伊舉，哈，ice pick 伊舉 ice pick 也頭前伊一個彼個，伊叫做咩啊？咧啊，尖尖的啊。伊伊搽 handle 咧，伊舉挖一條粉咧，挖一條粉掛伊予伊吸者，咧伊舉尖攕落去，了伊就伊就會篦起來一半去，然後呢，了有當時你愛買加，買會使，伊成個咧加鹽物件咧，下去啊，咔啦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 出來，是加酸的。有我攏做，有去過比較買酸過啊攏。有細漢的時啦，較久啊。白啲白啲時去買彼個彼個彼個蒜頭規大角的哈，了你舉蒜湯去買的話，舉蒜湯去買，規地下蒜湯落去啊，對厝時間舉咧彼個 F and N orange 咧倒倒倒咧乾椒落去啊，咱沉水浸水。啊對，水浸水袂記啊。水殘水，你話啲是成日割掉咧，成日你割掉啊！我算我是無買啦，算條就有啦。養個比較無當時有咧有買嘛，我咧嘛。對對對對，壓你啊壓你，伊壓去跌動啪。我去食隻馬買。誒，actually 有咧，嗯，係咪啊？水皮的之類咯，算條。啊，當時啊，好食咯，欸，是啊，欸，當時無水皮的咋？你我甲伊講，欸，按怎按閣無水皮的？我買買買咧，欲去揣咧拿，伊閣無閒掉，伊閣去拿咧水皮來出來予我講。下面講就我去水，我不行就對，一半嘛，咧死按呢貴。一半。來就有我咧水皮的一條。微微娃娃，想不到啊，做別啊，你是皮的做算條。微微娃娃，好咯。我問你，微娃佢條無佇啊，走去啊。啊，講講。你知唔知你的小妹啊？是鴯鳥咋？Lady 娃娃。哈哈哈。鴯鳥，鴯鳥是你小妹咋？哈。我有講，我有講，人家微微娃娃就過來了。哈哈。我無聽到你聲在舞哦，按怎你聲在舞誒？係咯，講下咪。我都 OK 咯，因為我唱是是。哈？你聲你聲個聲無咪好試過，你聲你麥是哪咯？聲舞。我唔是我喙。你你你掃你麥看看是你用著麥啊？有。聽到。無無聽到，所以你用毋著麥，你無插進去啊？我用聽到喎，好咯，你聽到啦？啊，當今較明啊！啊，我較早有講啊，微微娃娃哥哥來了，然後我無聽到。啊，微微娃娃哥哥，你知伊食上個女的在一邊，伊是查某的，誒，你是你小妹來知哦。啊，是誒。啊，這趣味的喎。來啦，老人開你 video 看看邊者。喂喂。我無 camera。鴯鳥啊，鴯鳥是一隻是你，一忘記 lady lady 娃娃。哦，lady 娃。我共人講，阮有去過講早樓頂的一個咖啡店名文華哦，有早聽文華，嗯，那邊的咖啡啊，佢是啥個面的豆呢？伊是毋是無糖啊？伊是佇江大摩內面的。江大摩，啊，佢無糖啊，哎喲，伊樓梯後背嚇，樓梯後背嚇。你啥物 KFC 彼邊落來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 ，是彎正手過去後背平嘅嘢。伊是指講那個我在巴山咯，江大巴山咯。哈哈哈！哈哈。啊，彼邊樓彼邊位對面位哦，是伊外口一個肉燥店的，我特別行咧肉燥店的路了吼，伊佇邊仔一個人攏行入去，咧伊是兩間的，伊合起來按呢。嗯。伊是 left and right 的一間間那款咯。我可能在南方了哦，我係海南的咖啡店，在講大話。有閣一個咩文華，閣佇哦。嗯，有吧？那個有啊。有。啊，有有。閣有個。來去看，去看 Google Map。文華啊。文華哈，伊伊那邊你去那邊叫安迪安哥了，然後嗰是關於摩托工啊，老人嘅。啊，對對對。邊年嘅啦。老誒，咱有閒我去那邊睇下。嗯，欸啊，我以為我如果會記講，亂彼邊彼邊物件賣彼邊物件，伊伊個做咖啡店的生活啦，是按怎你閣會記哦？做，若是講我講，若是呢吼，因為伊是閣有紅毛人的嘛，了彼陣時伊有賣嘛，彼个西餐咯。啊，賣 chicken chop。了 Oriental fried 啊，Oriental chicken chop 就是按呢款來的嘛，就是咱海南人發明出來的嘛。對。啊，了啊，有彼个 soup 啊，那款的物件啦，了到到我家己人啊，我家己人的店呢，就開較久，差毋多。到到我到應該是這10年伊才冚爾，所以伊是賣經濟飯咯。了閣有啊，頂久也是吼啊，較濟海南咖啡店啊，有賣包的本。嚇，就是我頂到頭晚去擺嚟店是有賣包嘅，有賣咖椰包啦、豆沙包啦、啊叉燒包啦。啊，兩個賣迄個大包。了頂過時啊，我家己人呢吼，伊是家己做的。伊是有家己做的。了，過後人就較誠少了嘛，無物人愛去咧，較濟是老人家咧嘛，了了無物落久了啊，就無賣了。嗯，頂到人賣包的時候，我去彼一間我伯的咖啡店啊，我的彼一間啊，伊的伯的是賣伊的包，你 order 包時，伊是滴冷吹，伊毋是彼个鐵團，可能就。啊，毋是鐵團，冷的。哈，冷的。做的冷。啥大大咧點心的啊？一你賣啥物物件，伊就去按呢去扛起來，搭一位夾，按呢款落按落啊。一啲到啲咧 plastic bag 嘅，你看住去。我見無相啊，當然個了是彼個較濟 supplier 啦，了啦。啊，supplier 係到啲團嘅哦。嗯，了啦，我頂久也是細漢也是啦，啊，伊是用彼個咯，了到家差唔多，較我中學也是有哈，伊人本是用彼個鐵的了，了伊是舉人的貨來賣了，伊無家己做了。頂久也是家己做也是啊，嘛誠濟咯，伊人做誠濟嘛。我人一去爾吼，但到底是舉規大噸的包轉來了的。啊，因為伊吼。伊予人提對，伊家己做的嘛，了伊嘛伊會使予你咯，予我人啊，舉對舉對，予我講我媽食按呢款咯。我是個食咩？我是個食咧啊，美國啊，豬米肥雞咧雞雞咩？豬米雞，糯米雞哈。伊糯米雞的碗個了啊，是老碗，只只玻璃灰的，起起的。是啦，鐵的啦。無誒，這我一禮拜來店的是鐵，用灰的碗吹啊。哦，是啊。我人是鐵鐵。鐵我個新鐵，我個大漢呐。你，because 你欲挖伊出來是咔咔咔咔就就就別我人的吼，伊的碗你會看著個了，because 伊吼你欲食是係一個盤，然後吸掉的嘛，你家己家己切扣出來嘛。 Tapi 當今我真正少啊！你看咧，大大山跤呢就會較老淡薄咯，伊會這个，如果會看著一個一個 authentic 的物件咯。大山跤啦，特別伊會別講整著燒了啊，了無了，究竟伊人會小販個了，彼个賣甲賣甲四五十年個了搬走了咯，當今了。個哎呀，我小等，我小等，講物件欲包唱個比，較物件咱無講過你你水啊。啊，這哦。我把你 send 出來小英啊，就是我講彼个文華咖啡店，我我兼啲講的是新南巷，伊是古一邊的，哈，彼個是佇popular 對面的，了我講的是佇肉搭店的的店彼邊內面的，無相無相無相邊。我打去揣啊，羅漢果，你知啊，羅漢果。了閣有我的朋友共我講的是紅豆莢，伊order 的是紅豆莢。紅豆莢、土豆莢啊，個個這個較新的啦，你有食土豆莢？我誠久無聽著土豆土豆莢有啉我特別啉了吼，腦會夾呆咯。啊，我捌食過。個腦會夾呆啦，會。啥物事啊？啥物事啊？伊粉粉了嘛，有當時你土豆莢甲脆脆了啊，了伊閣是伊會做你腦夾呆夾呆那款。哦，那我講有新的你人捌聽過九三字？九三字是啥物？紅豆紅豆蒜皮哦。哈，伊有蒜皮含啊 preserve 的 calamansi。哦，我捌聽過，我聽過。鐵啦，鐵啦，伊是是了的，了伊摻物件的 cordial 啦，這新的九三字。我 try 過你們，袂歹袂歹。一當機出翻啊，honey lemon 計濟呢咋？欸，我共你講，無無無，頂久的時吼，伊人本是有寄 lemon 去生的。了伊伊 lemon ice lemon tea 是是 orange orange 色按呢款的，人本是叫做檸檬的，特別當然無了。伊咱落去做是 honey lemon 只阿毛哦。啊，無無好啉嘅，彼個是有生過了呀，伊較無相味嘅。啊，你去 try 九三二看，袂歹台灣。然後啊，個滴食咯，硬硬。啊，那是煮的，煮的。滴食梗係無好啉爾，你人我 suka 喎，我 suka 滴食。啊，這個味的，我感覺著。有一個味的。我我炒的味，啥炒的味啊？啊，叫啊，chicken pox 的時啊，逐日日著啉的。啉茶甲滴食，啉甲驚了，我毋敢啉了。你嗰一個當你你數，我看這個有當你你數，係個炒，係個炒，對對對，係個炒個脆啊嘛，係個，意思係咩？wheatgrass 啊？當今咱路邊的嘢炒嘅咧話有，特別哦伊哦哦，下面咧袂使一隻涼粉的味咧，肯定，一隻涼粉肯定係個炒。 I think wheatgrass 啊，係個炒。無。啊，嗰一項，嗰一項，有的吼，有的是黑果草，有一個吼是叫做抓子草的本有。哦，抓子啊！啊，蛇舌草。哈哈，抓子草。抓子啊！哈對。抓子草。我咪食過，我咪食過咧 aloe vera 加 lemon 的水。哦。前款的 aloe vera，aloe vera 加 lemon aloe vera 加檸檬。 aloe lemon，對對對，應該是好檸檬的啦，這。哎呀，佢特別 aloe vera，aloe vera OK 啦，特別嗰有一項啊，我食個愛玉冰啊。哦，我冇食噶，我食過愛玉冰。我嘛是個食愛玉冰，咱哋台灣這，台灣來。攏袂記啊，攏袂記這邊。來個 ais kacang Penang Road 的咖啡店。有榴蓮的，但係榴蓮的吼。榴蓮係面丁。啊。你菜園菜園的，彼個 Penang Road 菜園。菜園。激成激成。legend 了的，咖啡店。一直啊，舊年啥時我無吹，啥時著冚伊哦，伊我無吹啦。嚇，有冚咩？對對，一垃圾咪就冚3禮拜，something like that。我冇啦，係你有幾若間檳榔嘅店門掉啊，台灣。係你食普通啊啦，這垃圾只垃圾杯嘅人是。我就見那隻 strict 了，檳榔嘅你 MPPP 哦，兩個伊人就叫 hygiene check 嘅人見。嗯。對對啊。伊人來來來看垃圾啊，冚打3禮拜，買好你做生理哦，意思按呢。好啊好啊。我你阿三妹嘛，你捌聽過啊？阿三妹。阿三妹啊？無伊是啊，伊是阿三妹，伊做啊，到白骨啦才出名的一個，伊一罐一罐一罐攏是酸的，伊用彼個阿三果來煮的啊。哦。有啦，該有古早古早古比較有番賣啦，人講食食冷的啊。阿三妹食冷的就較瘦的食。櫃頭聽講袂使，櫃頭裝袂使。上個迄個啊，迄個本上個迄個，哎呦，迄個叫咩嚇？欸，這是咱一 last topic 啊！咱有一個個啥個事，個簡單的 food 個 please，個要兩點鐘了。OK，小打小打小打，你講咩？琴日講你嚟。無了啊，甘蔗特別甘蔗是當國口的面。加嘅路邊加。食咩是食食。啊，OK，來個講個正式啊，當機嘛，這禮拜我特別嘉賓咧，就是啊。啊啊！半鹹甜啊，知個了的物件，了是個英國中啦、烏貓啦、Lady 娃娃加正正威威娃娃，長衫18條，了閣有啊牛奶啊咖啡酥酥加啊香菇加戇四目狗佮大粒頭，對。毛毛菇，個毛毛菇走去啊毛毛菇。OK，講這邊先，欸，威娃娃，可能我講簡單 food。OK，好，買啊，我去困了。拜，欸，記得都係講簡單 food。OK，拜。講你估係會夠厝啊咯？YouTube 的人啊？我尋晚去 grocery shopping 個。我帶人去 Whole Foods。喂，講 canteen 啊，canteen 是你啊。冇睇出咩？ canteen 是你 topic 啊，應該點？是話啊，所以你欲講無啊？無會無會，你會講哦。我愛講。會啦。嚇，會講，會我會講嚇。OK，等陣看大聲 YouTube 的人咧，攏頂一禮拜若是 miss 掉無看到，是拜三，還是頂一個 episode，拜一是拜三無看到，你攏去這邊倒邊嘅訂者，對看到頂一頂到 episode，那個這正手邊訂者對 subscribe subscribe 咧訂一集咧，伊會通知你。若是我有做新的 show 時，伊會通知你。OK，拜，你過去去看啊，叮 the bell，叮 the 羅鐘，叮 the 鈴，叮 the 羅鐘加叮個鈴啊。嗯。欸，我 send 到啊，你 list 呐，去看，特別毋知種我入邊啊，OK 咧。